고양이랑 친해지기. 냥이가 가까이 오면 머리부터 등으로 천천히 쓰다듬어 주세요. 냥이는 앉는 걸 싫어해요. 억지로 앉지 말아주세요. 냥이의 꼬리, 배, 다리 부분은 최대한 만지지 마세요. 예민한 곳이라 물거나 핥힐 수 있어요. 간식은 일어서서 주세요. 냥이들이 몰려들거나 무릎에 올라오다 발톱에 긁힐 수 있어요. 냥이들은 잠꾸러기예요. 하루 수면 시간이 10시간에서 15시간이에요. 잠을 자는 냥이 친구들은 눈으로만 예뻐해주세요. 냥이 바보로 장난치지 말아주세요.